আসসালামু আলাইকুম। আসসালামু আলাইকুম। আপনারা অনেকে কমেন্ট কররা, অনেকে মেসেজ কররা আমারে পার্সোনালি। আপনারা জানতা চাইরা যে আমরার আতর আলী ভাই কিতার লাগি নাটকো নাই। ও আমরা কিন্তু অ্যাকচুয়ালি ব্যস্ততার কারণে, সায় সমস্যার কারণে বেশ কয়েকদিন থাকি আমরা একখানো অইতাম পারি না, বেড়াছেড়ায় যার, মানে একখানো অইলেও স্বল্প সময়র লাগি ওই ভিডিও করার মানে সুযোগ থাকে না। তো আজকে আপনারা দেখতা পাররা আতর আলী ভাইরে লইয়া আমরা মানে হঠাৎ করি দুইজনে ইয়ে করলাম। তান চ্যানেলর লাগিও একটা ভিডিও আমরা বানাইছি এই পারপাসর। তো মেইন কথা অইলো গিয়া, আপনারা জানতে চাইছইন যে আমরার মাঝে কুনু ঝগড়া বিবাদ অইছে নি বা কিচ্ছু নি। আসলে বিষয়টা এরকম কিচ্ছু নায়। বিষয়টা অইলো গিয়া আমরার মানে দুইটা চ্যানেলো আমরা ভিডিও দিতাম। আমরার যে গ্রিন বাংলা কমেডি যে ইউটিউব চ্যানেল, এই চ্যানেলটার মনিটাইজেশন গেছে গি, যে চ্যানেলটা আব্বাস ভাইর পার্সোনালি আছলো। ইটা যাওয়ার কারণে মানে তাইন একদম ডিমোটিভ অই গেছইন গিয়া। আমরা 2 মাস তানরে অলাখান মানে লগে লইয়া কষ্ট মষ্ট করি চলছি, কিন্তু অ্যাকচুয়ালি মানষর মন ভাঙ্গার বাদে বুঝরা তো। তো এই বিষয়ে তাইন কিচ্ছু কইবা? মানে আমার চ্যানেলো গেলে পাইবা, গ্রিন বাংলা কমেডি ইউটিউব চ্যানেলো গেলে পাইবা ভিডিও একটা দিয়ার। আর কইতাম কিতা, মানে কওয়ার তো আগেও একবার কইছি, আপনারা দেখছইন তান চ্যানেলর কমিউনিটিত দেইন। তান বলতে ইতা সবরও আর কি, ইতা কওয়ার বেলায় তান যে দায়িত্ব থাকে তান কওয়া অই যায়, মাফ করবায়, কারণ আমারটাও তাইন কইছইন যে আমার ব্যক্তিগত আছলো। বর্তমানে এখন আগলাও আগে মানে ব্যক্তিগত মানে কাজ ছাড়ি দেওয়ায়, আনাইল তো সব থাকার সময় সবও আছলাম। যাই হোক, সবরও ইটা কওয়া যায়, নিজর ব্যক্তিগত কওয়া যায়। যেরা কাজ করছইন, তাইন তাইনও যদি কইন ইটা আমরার চ্যানেল, আমি কুনুদিন না করতাম না, তান তানর চ্যানেল না করিয়া, তান তানর 100 বার দাবি করার হক আছে তান তানর। তো যাই হোক, মানে বাদ দেওয়ার কারণ অইলো গিয়া আমার বড় বড় কয়েকটা সমস্যা অইছে। সমস্যাগুলি অইলো গিয়া আমার বাবা মারা গেছইন 1 নম্বরে, 2 নম্বরে এরপরে আমরার বাড়িত কিছু অন্য একটা বড় ধরনর সমস্যা অইছিল, যে কারণে আমরা কয়েকদিন শুটিং করতে তাইন তাইন নিজে যাইতা পারছইন না, মানে ডর লাগছে, ওলা ডরাইবার মতো কিছু একটা ঘটনা অইছে, আমরার বাড়ি গেছইন না, মানে শুটিং করাটাও মুশকিল অইছিল। এরপরে আমার বাড়িত ডাকাতি অইছে, আপনারা দেখছইন আমার লাইভ ভিডিওত ফেসবুকো 2 লক্ষর মতো ভিউ অইছে, এর উপরে অইছে। এরপরে আরো বিভিন্ন ধরনর বড় বড় যায় ঝামেলা অইছে আমার বাবা মারা যাওয়ার পর থাকিয়া। এর কারণে মানে আমি ঠিকমতো মানে জুয়া করিয়া উঠতাম আছলাম না, টেকা পয়সা দিক দিয়া হোক, মানসিকতা দিক দিয়া হোক, মানে যে কুনুভাবে মানে আমি খুব বেশি দুর্বল অই গেছলাম। অওয়ার পরে আমার হঠাৎ করি একদিন মনিটাইজ যায়গি আমার চ্যানেলর, যাওয়ার পরে খুব বেশি দুর্বল অই, অওয়ার কারণে আমি মনে করইন আপনারা দেখছইন আমার চ্যানেলো যে একটা ভিডিও দিছি আমি আর নাটক করতাম না বলিয়া, মানে ইটা প্রায় 2 মাস আমরা অপেক্ষা করার পরে ইটা ডিসিশন লইছি আমি। এর আগে আমরা টুকটাক শুটিং করিয়া গেছি গ্রিন ত্রিপুরা কমেডি চ্যানেলো। এরপরে আমরা বহুত চেষ্টা করছি যে আমিও মানে থাকার লাগি বহুত চেষ্টা করছি, তাইনও আমারে কইছইন থাকো, বাদ দিয়া লাভ নাই, আমরা এক চ্যানেল আছে আর এক চ্যানেল গেলে ওইটা তো পুরা গেছে না, কাজ করিয়া জুয়া করমু। তে নিজর মনে আর মানছে না, খুব বেশি মন দুর্বল অওয়ার কারণে আমি ডিসিশন ওটাও লইছি যে আমি করতাম না। একটা যাওয়ার, মনিটাইজ যাওয়ার কারণ অইলো গিয়া আমরা দুইটা না, একটা নাটক করতাম, এক কথার কথা একটা নাটক যদি করতাম, আমরা দুইও চ্যানেলো আপলোডিংটা পড়ি দিত, তান যে চ্যানেল গ্রিন ত্রিপুরা ওটাত আগে পড়ি দিত আপলোডিং, কারণ তাইন এডিটিংর দায়িত্বে আছলা, আর আমি নাটক ইয়ে করার, স্ক্রিপ্টর ইয়েত আছলাম আর কি, দায়িত্বে আছলাম। তখন কিতা অইছে মানে এডিটিং করলে কিতা অইতো, তান কাছে তো এক্সপোর্ট অই দিত, অইলে তাইন আগে আপলোড দিয়া থই দিতা। আমরা অতটা জানা আছলো না, আমরা তো ভাবছি যে চাই ছাড়ি অসুবিধা নাই, কারণ কপিরাইট ইস্যু আইলে আমরা দেখিলিমু অইবো। আমরা কপিরাইট দিলে আমরা ব্যক্তিগতভাবে দিতাম, ইউটিউবে তো কপিরাইট দেয় না, কপিরাইট দিলে যে কুনু এক ব্যক্তিয়ে দিবো অইন্যরে ইউটিউবর মাধ্যমে। ইটা আছলো আমরার মনের ধারণা। আমরা মনের ধারণা। ইটা যে ডুপ্লিকেট কন্টেন্ট হিসাবে, রিইউজড কন্টেন্ট হিসাবে পলিসিত ধরবো যে তারা, ইটা আমরার ধারণা আছলো না অতটুকু। থুড়ি থুড়িও থাকলে মানে অতটুকু আমরা গবেষণা করতাম পারছি না, কারণ জানা নাই। তো ও কারণে আর কি মনে করইন আমারটা পরে আপলোড অওয়ার কারণে মানে কন্টেন্ট আইডিটা তানর অই যায়, যার কারণে তানর মালিকত্ব তাইন অই যায় ভিডিওর, আর ইটা আমার 2 নম্বরি ভিডিও অই যায় আমার চ্যানেলর লাগি। ওটা বেশ কয়েকটা আমরা এরকম ভিডিও ছাড়ছি, ছাড়ার কারণে মানে ও reused content policy issue আইছে, আইয়া আমার মনিটাইজেশনটা কাটি লাইছে। ও একটাও আর কি মেইন জিনিস। তো আপনারা যারা ইউটিউবার কষ্ট করিয়া খেয়াল রাখবা যে ইটা মানে অইন্যর ভিডিও উঠাইয়া ছাড়বা না, বা অইন্যর video direct download করিয়া ছাড়বা না, এডিট ফেডিট করবা, বা বেশিরভাগ চেষ্টা করবা নিজর ভিডিও করার, নিজর ভিডিও দেওয়ার। সবতার বাদে কথা অইছে, মনে করইন আমরা যে এই যে ভিডিও মনে করইন আপলোড দিতাম বা দুইটা চ্যানেলো একটা ভিডিও দিতাম, ইটা কিন্তু অ্যাকচুয়ালি আমরা এইটা সম্পর্কে অত অবগত আছলাম না, আমরা জানতাম না যে ইলাখান যে রিইউজড কন্টেন্ট কইয়া যে ওলাখান আমরারে যে মনে বাসটা দেওয়া অইবো, বুঝছইন না নি? আমরার ব্যক্তিগতভাবে কুনু জাত যায় ঝামেলা, মাইর দরবার ইতা কিচ্ছু নাই, আপনারা কেউ ইতা নিয়া ভাববা না। ব্যক্তিগতভাবে আমরার কুনু যায় ঝামেলা, দরবার মাইর কিচ্ছু নাই। আমরার চ্যানেল নিয়া মনে করো যার যারই একটা সমস্যা অইছে, মনে মানছে না আমার, আমি বাদ দিলাইছি ওটাও। আপনারা ভুল বুঝবা না, তানরেও দুষিয়া লাভ নাই, আমারেও দুষিয়া লাভ নাই। যেটা যার ভালা লাগে ওটাও করিয়ার, আর কিচ্ছু করার নাই। সাপোর্ট করবা আগর মতো। আমার গ্রিন বাংলা কমেডি ইউটিউব চ্যানেলো cartoon, Sylheti dubbing, funny video দিয়ার, এরপরে ব্লগ ভিডিও দিয়ার, ভিলেজর মানে গ্রাম অঞ্চলর ভালা ভালা ভিডিও দিয়ার, আপনারা দেখবা। গ্রিন ত্রিপুরা কমেডি ইউটিউব চ্যানেলর কমিউনিটিত দেওয়া অয়, আপনারা সাপোর্ট করবা আগর মতো। একলা মানুষ, একটু সহযোগিতা বেশি চাই আপনারার, এখন সহযোগিতা করবা। অবশ্যই। আর আমরার মানে এখন যে নাটকগুলা দেওয়া হয়, নাটক শুধুমাত্র green Tripura comedy YouTube চ্যানেলো আপলোড করা হয়, তো আপনারা দেখবা। আর গ্রিন বাংলা কমেডি তাইন তো কইলা মানে ডিফারেন্ট টাইপর কন্টেন্ট পাইবা আপনারা, কার্টুন ভিডিও পাইবা, সিলেটি ডাবিং পাইবা, পাশাপাশি ব্লগিং ভিডিও পাইবা, ইন্টারেস্টিং ইন্টারেস্টিং। আপনারা সবে আমরারে সাহায্য সহযোগিতা করবা। আর মাত কথার মধ্যে, অভিনয়ের মধ্যে যদি কোনো ভুল ত্রুটি হয়, অবশ্যই ক্ষমার দৃষ্টিতে দেখবা। অবশ্যই, ওকে? এটা তো আর ক্ষমা দিতে হইব। হ্যাঁ, ওকে। আল্লাহ হাফিজ। আল্লাহ হাফিজ।